Welcome to my party. What are you doing today? What am I doing today? We're doing a mob party. What's it like? ไปให้กับผู้ลี้ภัยจากพม่าข่าวในพม่าตอนนี้คือหนักมากค่ะมาหลายปีแล้วเนาะแย่เลยเนาะเป็นเราเป็นพี่น้องที่ประเทศใกล้เคียงกันเนาะคือแบบติดกันเพื่อนบ้านอะไรอย่างเงี้ยช่วยเหลือแล้วตอนนี้เป็นไงบ้างที่งานเป็นไงบ้างร้อน Hi behind the scene what are you doing right now ทำอะไรไหมIf you have any problem or anything, or you feel uncomfortable or something, you have some sort of thing that you need to talk about, you can contact them. They're part of the team, the one with the special numbers. All right, don't get mulled up with the regular numbers. The regular number is 111. It's the jersey. All right, with one with the actual names, not just mob. All right, guys. คนทุกคนที่มาอยู่ร่วมกันนะขอบคุณสปอนเซอร์ของเราเลยนะครับที่มาร่วมกันถ้าไม่มีพวกท่านก็จะไม่มีมอบปาร์ตี้ในวันนี้นะครับผมขอบคุณมากครับผมแล้วก็ถ้าอยากดื่มอะไรนะฮะแคนดูบาร์นะฮะ sit over there man สวัสดีครับตรงนี้ขายอะไรครับเนี่ยขายพันค่ะอะไรนะครับพันมัตต์ต้องพันจากกันดูโอ้ถุงส้มค่ะถุงส้มนี่จะได้อะไรเนี่ยครับมีหลายอย่างนะคะข้างในมีหลายอย่างบอกไม่ได้อ๋อบอกไม่ได้เพราะไม่ต้องเรื่องซองเราไม่ขายนะคะเราไม่เอาด้วยนะคะเราเดี๋ยวน่าลองเดี๋ยวพาเพื่อนๆมาลองดีกว่าได้ค่ะเดี๋ยวก่อนเฮ้ย what's up people okay yeah that's great that's great ตอนนี้เวลา 5:30 พอดีว่าดีเจคนแรกของเราติดโควิดก็เลยต้องรอไปอีกประมาณชั่วโมงนึงครับขายอะไรครับเนี่ยขนมค่ะเป็นเจหมดเลยค่ะอ๋อเจหมดเลยว้าว this ว้าว great What is this? You guys selling? Food not bombs. Oh, food not bombs. Okay. Yeah. We have some anarchist zines, anti-capitalist literature stuff to read against abuse of women, against whiteness, against capitalism, labor union.And these t-shirts benefit Food Not Bombs Myanmar. Great. Wow. วันนี้มาทำอะไรครับวันนี้มาเป็น MC ที่งานครับผมอ๋อเป็น MC MC ที่นี่มันมีหลายภาษามีหลายภาษาครับมีภาษาอังกฤษมีภาษาเมืองครับภาษาไทยแล้วก็มีภาษาพม่ากับไทยใหญ่ครับผมมาเป็น MC พม่ากับไทยใหญ่ครับผมผมมาเล่นกินเจครับ What Hello What are you doing here I'm probablyDoing nothing here, just skating. Yeah, I'm managing here. So, if you come to the gate, you're gonna see me. Yeah, pretty boy right here. Yeah. แก๊งนี้หน้าตาคุ้นๆว่ะเฮ้ยมาทำอะไรกันเนี่ยนี่ตากล้องนะครับนี่ดีเจนะครับส่วนนี้ MC นะครับนั่งรวมกันอร่อยไหมอ๋อยอมยอมยอมอร่อยจริงครับอร่อยจริง Alright man Alright In like 5 minutes You better be ready Cause DJ John back about to rock the house Alright Alright love I'll see you in a bit Peace You can't manage this Can't break this bomb fundy Gotta keep my distance When you not 100 From the same ones Say they love you late and funny What
are you guys doing today? I'm a DJ. Yeah, okay. You're DJ. This is the hype friend. Yeah, he's a good dancer. The best dancer in the house tonight, okay? Wow. Don't get it twisted. Right. This is DJ Dimebag. She was killing her set. Hey, yeah. And our girl, DJ Lotus Mark. Hey, Lotus at the mob party. Lotus Mark. Lotus I'm the unofficial Mark. Hype man. Hey, the official hype man. The official hype man. How are you feeling? How are you feeling? Alive. Feeling great. Feeling alive. Wow. Glad we're out here. Yes. Man. I'm excited to see everyone else play. I'm excited to dance some more. We love the mob. We love Thailand. Yay. Yeah. Love the mob. We love Thailand. We love Chiang Mai. We love Triple H. You know what time it is? What time is it? You know what time it is? Why is that? It's Triple H time. Woo! No, this Triple H is a collective of artists. And, you know, we're just like people who, you know, we just try to support each other, love each other, and like, you know, and give each other support. And we're here today, and I want to honor all these brothers here today. There's Black Tiger, there's Kumbakun, there's Herb, there's Young Tug, there's 3-1, there's Alice KJ, there's TG, there's Bomb, there's Nut, and there's Spook, and there's Insion. Yo! Well, he's on stage today. All love. You know. And you know. Who you? My name is G. Yeah. You know what it is. Yeah. You know these fools right here. Yo, this is Jay, this is Eva, this is Lotus Mark. If you don't know already, you just killed their sex. Everybody getting crazy right now. Maybe you heard about me. Maybe you heard about this. I'm in the heat. We are the adults. We are the adults. Hey, what do you have? ชื่ออะไรครับชื่ออะไรครับผมสตาร์ฟอีเลเว่นฟิงเกอร์นะครับผมฟอร์มคลองเตยนะครับผมวันนี้มาทำอะไรครับวันนี้มาเพอร์ฟอร์แมนซ์ครับผมก็จะมอบโชว์สุดพิเศษให้กับทุกคนนะครับผมที่มาดูวันนี้มีแฟนมาเลยนะครับมอบปาร์ตี้นะครับมาเจอกันได้นะครับผมโคตรเดือดเลยวันนี้ Yeah that's right จนชั่วเร็วอันตรพานคือคำที่สังคมเรียกลุงไปวันแย่สังคมจะตายหน้าว่าความเตยเราหน้าจ้าถามว่ากูไม่ดีแต่พวกต้องบอกว่าพวกกูไร้ค่าพวกกูมีความสุขถึงแม้จะรวยจะจนพวกกูถึงจะอยู่กันลำแต่ก็ไม่เคยพูดถึงกันหลับแล้วก็ที่ไม่เจอคนตายแต่ไม่ได้ตายในข้าวคนสัตว์ไม่มีน้ำความมาตักสวัสดีครับอินเทอร์วิวเล็กๆน้อยๆได้ป่ะครับผมครับผมชื่ออะไรครับอันนี้นัด Liberate P ครับผมLiberate P ครับอันนี้จ๊ะทุดงอะไรนะครับจ๊ะทุดงจ๊ะทุดงไปทุกที่อ่ะดิไปหมดนี่ครับผมไม้ๆครับไม้ๆวันนี้มาเล่นที่งานม็อบปาร์ตี้เนาะใช่ครับเป็นไงมาไงเนี่ยครับทำไมถึงมาได้เนี่ยก็ทางผู้จัดเขาชักเชิญมาก็มาร่วมด้วยครับมาร่วมด้วยเนาะคนเยอะมากเลยคนเยอะเยอะจริงแล้วจะแสดงเมื่อไหร่ครับแสดงกี่โมงเนี่ยน่าจะประมาณ4ทุ่มครับสี่ทุ่มถึงนิดสี่ทุ่มถึงแบบเที่ยงคืนเลยเปล่าไม่ถึงมีเพลงอยู่ก็จึงเดียวแต่ก็จะเล่นให้เยอะหน่อยครับแต่คนมาแบบมาเพราะพี่เยอะเลยนะเนี่ยเนี่ยแบบผมไปอินเทอร์วิวหลายคนเขาบอกว่าเรื่องเพลงมีมาหรือเปล่าอะไรอย่างงี้ครับผมทำแบนด์เสื้อนี่แบนด์อะไรนี่แบนด์ Nat ครับอะไรนะชื่อแบนด์ Nat NATH NATS ใช่เป็นเนี่ยเป็นแบนด์เสื้อเปล่าอ๋อเป็นแบนด์เสื้อมันไม่ใช่แบนด์เสื้อเปล่าเป็นแบนด์แต่ว่าโปรดักต์ตอนนี้เป็นเสื้อเปล่าอ๋อคืออันนี้คือเพิ่งเริ่มหรือเปล่าหรือว่าปีนึงละก็มีหลายโปรดักต์แล้วแบบเดี๋ยวเร็วๆนี้จะมีเสื้อเชิ้ตกับกางเกงขาสั้นอะไรเป็นแนวไหนครับแนวแบบแนวแบนด์พี่อ่ะก็ดำๆหน่อยดำๆแบบแนวสตรีทเหรอหรือว่าแนวสตรีทใช่สตรีทครับพี่อะไรนะพี่อะไรนะทูดงครับทูดงครับพี่ลงพี่ทำอะไรอ่ะพี่ครับช่วงนี้ทำอะไรบ้างทำเพลงหรือว่าทำแค่เพลงเลย
ว่าทำธุรกิจส่วนตัวถามได้ไหมครับว่าธุรกิจอะไรเนี่ยเป็นเจ้าของกิจการโรงงานผักกาดดองครับโรงงานผักกาดดองเอาว่าชื่ออะไรครับชื่ออะไรครับเออขายเราไม่บอกเลยเอาไม่บอกครับโอเคไม่เป็นไรไม่เป็นไรก็ทำกับธุรกิจส่วนตัวแค่นั้นเลยครับแล้วก็ทำเพลงก็เดี๋ยวรอทำอัลบั้มปีหน้าปีหน้าปีหน้านี่ไม่นานนะปีหน้าก็นี่ก็เนี่ยจะหมดปีแล้วจะหมดปีแล้วรอเลยครับรอเลยครับผมพี่มีอะไรช่วงนี้ทำอะไรครับช่วงนี้ผมเอาตรงๆก็ดูลูกครับแล้วก็ทำงานประจำเอ้ยจริงหรอใช่ครับแล้วก็ทำเพลงไปด้วยครับเดี๋ยวมีทำอัลบั้ม Liberate the People ปีหน้าครับอ๋อกับพี่รอติดตามเลยรอติดตามเลยเอ้ยจัดไปจะมาเชียงใหม่ครับครั้งนี้เป็นครั้งแรกของผมนะครับที่ผมเคยมาเชียงใหม่ครั้งแรกเลยครับอยากจะบอกว่าทุกคนน่ารักมากๆครับแต่ว่าจะน่ารักกว่านี้นะครับถ้าเกิดทุกคนขยับเข้ามาใกล้ๆเวทีก่อนนะครับ Come on in front of the stage ตัวกลางของมันคนยังออกฤทธิ์ยังกระซิบยังรักกูติดอยู่มานานไม่เคยเจอแม้แต่จางออกไม่ได้หลับตาได้กลับคืนลบกูตาบอดชีวิตที่เราเวลาไม่นานสิ่งไหนในใจของเราต้องการทั้งครอบครัวไปข้างหลังก็ทะยักอยากตายกูมึงไม่มายังหนึ่งชีวิตเราเมื่อกี้ก็แค่ทำถ้ามึงท้องไม่ง้อมันทีหลังหนึ่งชีวิตแบกไปกันก็จะให้กับเราตายชีวิตอยู่ฉันยังหมดเวลาประเทศที่มีกฎหมายไว้ให้ตำรวจคมขู่ประเทศที่คนมีความคิดต้องพากันแซงและหลักอยู่หรือถ้ามึงไม่อยากถ้าเกิดคำบังคับมึงก็ต้องอยู่ประเทศที่คนไม่อ่านหนังสือจะบอกที่ทำงาน You can't manage this, can't break this bond, fund it Gotta keep my distance when you not 100, huh?